ครับ ทักทายท่านผู้ชมทุกท่านครับ มื้อนี้ผมมีโอกาสได้ตามหาความจริงครับ ตามหาพุทธแท้ครับ วัดเข้าไปทางในเพิ่นครับ เดี๋ยวจะเข้าไปเบิ่ง อันนี้คือทางเข้าไปในวัดครับ ฟังทางเส้นทางไปทางนี้ครับ ไปมุกดาหาร ไปชนุมานครับ ฟังทางนี้จะไปทางอำนาจเจริญครับ อุบลราชธานี ลงสู่กรุงเทพฯ พุ้นล่ะครับ นี่คือประเทศไทยครับทุกท่าน ไผอยากมาเที่ยวก็ได้ บ้านเมืองทางประเทศไทยก็ได้ เพิ่นเฮ็ดของก็แล้วครับ ถนนเส้นทางเส้นนี้ ไป เพื่อบ่เป็นการเสียเวลาครับ เดี๋ยวผมเข้าไปเบิ่งทางในก่อน มาฮอดแล้วครับ แต่ว่าก็บ่เห็นไผเลย เดี๋ยวเข้าไปตามเบิ่งทางในครับ คนไปไสเบิดครับ คือบ่เห็นไผ อันนี้รูปพระประธานครับ เพิ่นปั้นเป็นเครื่องสักการะบูชา ให้ระลึกถึงคุณของพระพุทธเจ้าครับ ให้ระลึกถึงคุณ ความบริสุทธิ์เพิ่น ความเมตตาเพิ่น ความปัญญาเพิ่นครับ นั่นล่ะ ให้เห็นคุณเพิ่นครับ การกราบไหว้พระพุทธเจ้าก็ให้สร้างความดีกันครับ ให้มีเมตตาต่อกัน มีความกรุณาต่อกัน มีความบริสุทธิ์ต่อกันครับ บ่แม่นเอาดอกไม้ธูปเทียนมาให้เพิ่นเด้ครับ ลองย่างเข้าไปเบิ่งทางในลองเบิ่งครับ เพิ่นอยู่นำกันจักองค์ เดี๋ยวจะไปสนทนาธรรมกับเพิ่นเบิ่งครับ เพิ่นจะอยู่ระดับใด ถึงขั้นเป็นพระหรือยัง หรือยังเป็นสมมุติสงฆ์อยู่ ขัดเกลากิเลสเบิดแล้วบ่ ดับความเห็นผิดเบิดแล้วบ่ครับ มีฮอดรถตัวนี้